హాయ్ వెల్కమ్ టు సౌమ్య హెల్తీ అండ్ బ్యూటీ టిప్స్. ఈరోజు మెయిన్గా తెలుసుకోవాల్సినది ఏంటి అంటే ఈ మాన్సూన్ సీజన్ వచ్చేసింది. ఇప్పుడు కొంచెం వెదర్ ఎలా ఉంటుందంటే రైనీ సీజన్, మళ్ళీ చల్లగా ఉంటుంది. సో అందుకని పిల్లలు జల్దీ సిక్ అవుతూ ఉంటారు అనమాట. పిల్లలే కాదు, పెద్దవాళ్ళు కూడా ఈ టైంలో ఎక్కువ సిక్ అవుతారు. తుమ్ములు, స్నీజెస్, ఇంకా ఎలా ఉంటుందంటే వాళ్ళకి ఎలర్జీస్ లాగా కూడా వస్తాయి కొంతమంది పిల్లలకి ఈ వెదర్లో. సో మెయిన్గా ఏం చేయాలి అంటే మనము తులసి ఆకుల్ని రసంగా తీసుకొని 1 టేబుల్ స్పూన్ తులసి ఆకుల రసాన్ని 1 గ్లాస్ ఆఫ్ వాటర్లో తీసుకుంటూ ఆ గ్లాస్ ఆఫ్ వాటర్ని గాజు గ్లాస్లో వేసుకోవాలన్నమాట. ఎప్పుడైనా కానీ ఇలాంటి హోమ్ రెమెడీస్ ఫాలో అయ్యేటప్పుడు గాజు గ్లాస్లో వేసుకోవాలి. ఆ వాటర్ని 3 టైమ్స్గా డివైడ్ చేసుకొని ఒక గ్లాస్ ఆఫ్ వాటర్ని తులసి రసం వేసింది 3 టైమ్స్గా డివైడ్ చేసుకొని మార్నింగ్ ఒకసారి, మధ్యాహ్నం ఒకసారి, నైట్ ఒకసారి కనుక కన్జ్యూమ్ చేసిన తర్వాత ఇలా ఫాలో అవుతూ ఉంటే మనకు వెదర్ అనేది మనం ఆ వెదర్లో వచ్చే బ్యాడ్ బ్యాక్టీరియా అనేది మనం ఓవర్కమ్ చేయగలుగుతాం. ఇలా బాడీ లోపల నుంచే మనం కనుక ఇలా కన్జ్యూమ్ చేస్తూ ఉంటే ఏదన్నా మన కోల్డ్ అనేది తగ్గుతూ ఉంటుంది. కోల్డ్ తగ్గుతుంది, తుమ్ములు అనేవి రావు, ఎలర్జీస్ అనేవి చాలా బాగా తగ్గుతుంది. ఇంకా మెయిన్గా తులసి గురించి ఏం తెలుసుకోవాలి అంటే కొన్ని తులసి లీవ్స్ని తీసుకొని, తులసి ఆకుల్ని తీసుకొని రాత్రి ఒక గాజు గ్లాస్లో ఒక 4-5 తులసి ఆకుల్ని వేసి పొద్దున్న లేవగానే ఆ తులసి ఆకుల్ని వాటర్ని కనుక విత్ తులసి ఆకు అనమాట మొత్తం గ్లాస్లో స్పూన్ వేసి కలిపేసి అది కనుక తాగితే మనకు కాన్స్టిపేషన్ అనేది మోస్ట్లీ అవాయిడ్ అనేది అవుతుంది. దీనివల్ల ఏంటి అంటే హెల్త్కి కూడా చాలా ఇంపార్టెంట్ అనమాట. దీనివల్ల ఈ జ్యూస్ వల్ల ఓవర్ నైట్ ఉండడం వల్ల హెల్త్కి ఎలా బెనిఫిట్స్ అవుతుందంటే వాళ్ళకి కాన్స్టిపేషన్ తగ్గుతుంది, గ్యాస్ అనేది ఫామ్ అవ్వదు, మెటబాలిజం ఫాస్ట్ అవుతుంది, ఈ డైజెస్టివ్ సిస్టమ్ ఫాస్ట్గా వర్క్ చేస్తుంది. సో ఇలాంటి చిన్న చిన్న టిప్స్ ఫాలో అయితే, హోమ్ రెమెడీస్ ఫాలో అవుతే ఈజీగా మనం మన హెల్త్ని మన హ్యాండ్స్లో పెట్టుకోవచ్చు. మన హెల్త్ని మనం చూసుకోవచ్చు అనమాట. వితౌట్ కన్సల్టింగ్ ఏ డాక్టర్ వీ కెన్ టేక్ కేర్ ఆఫ్ అవర్ సెల్ఫ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి.